އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން، މި ވަގުތު އަޅުގަނޑު އަޙްމަދު ރިޟްވާން ތިބޭފުޅުންނާ ހިސާބަށް ކާފު އަލިފް މާމެންދޫއިން މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދު އަތޮޅަށް ފައްޓަވާފަވާ ދަތުރުފުޅުގެ ތެރެއިން، ކާފު އަލިފް މާމެންދޫގެ ރައްޔިތުންނާއެކު ބާއްވާ ބައްދަލުކުރެއްވުން ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ބައްދަލުވުން ބޭއްވުމަށް ހަމަޖެހިފައިވާ މައިދާނަށް ވަޑައިގެންނެވުމާއެކީގަ ޖަލްސާ ރަސްމީކޮށް ފެށިގެންދާނެ. މި ޖަލްސާ ބޭއްވުމަށް ހަމަޖެހިފަ މިވަނީ ރަށުގެ ބަނދަރު ސަރަހައްދުގަ ގާއިމްކޮށްފަވާ ސްޓޭޖް ސަރަހައްދުގަ ކަން ފާހަގަކޮށްލަން. މާމެންދޫއަށް ބަލާލާއިރު މި ރަށަކީވެސް އާބާދީ ބޮޑު ރަށެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފެނިގެން މިދަނީ. އެގޮތުން މި ރަށުގެ އާބާދީ 5000އަށް ވުރެ މައްޗަށް އަރާއިރު، މި އަތޮޅުގެ ގިނަ ރަށްތަކެކޭ އެއްފަދައިން މި ރަށުގެ ރައްޔިތުން ވެސް އާމްދަނީ ހޯދުމަށްޓަކާ މައިގަނޑު ގޮތެއްގަ މި ކޮށްއުޅެނީ މަސްވެރިކަމާ ގުޅުންހުރި މަސައްކަތްތައްކަން ފާހަގަކޮށްލެވޭ. އަދި އެއާއެކީގަ ހަމަ ލޯކަލް ޓޫރިޒަމް ވެސް މިހާރު މި ރަށުގަ ކުރިއަރަމުން އަންނަކަން ކައުންސިލުން ވަނީ ފާހަގަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދުއަތޮޅަށް ފައްޓަވާފަވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދަކީ ދެވަނަ ދުވަސް. އެންމެ ފަހު މަންޒިލެއްގެ ގޮތުގަ މިއަދު އެމަނިކުފާނު މި ވަޑައިގަތީ ކާފު އަލިފް މާމެންދޫއަށް. މިއަދު ހަވީރު އެމަނިކުފާނު ވަޑައިގެންނެވުމާއެކީގަ މިރަށު ބަނދަރު ސަރަހައްދުން ވެސް އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަވާކަން ފާހަގަކޮށްލެވޭ. ހުވަދުއަތޮޅުގެ ނުވަ ރަށަކަށް އެމަނިކުފާނު ފައްޓަވާފަވާ މި ދަތުރުފުޅުގެ ތެރޭ މިހާތަނަށް ޖުމްލަ އަށް ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވަޑައިގެންފަ. މީގެ ތެރޭގަ ކާފު ދާލް އަތޮޅުގެ ފަސް ރަށެއް އަދި ކާފު އަލިފް އަތޮޅުގެ ތިން ރަށަކަށް މިހާތަނަށް އެމަނިކުފާނު ވަނީ ވަޑައިގެންފަ. ދަތުރުގެ ފުރަތަމަ ދުވަހު އާދެ، އިއްޔެ އެމަނިކުފާނު ދަތުރުފުޅު ކުރައްވާފަ ވަނީ ކާފު ދާލް އަތޮޅުގެ ހަތަރު ރަށަކަށް. އަދި މިއަދު ހެނދުނު ކާފު ދާލް ރަތަފަންދޫއަށް އެމަނިކުފާނު ވަޑައިގެންފަވާއިރު، މެންދުރު ފަހު އަޅުގަނޑަށް ފާހަގަކުރެވިގެން މިދިޔައީ ހުވަދުއަތޮޅު އުތުރުބުރިއަށް އެމަނިކުފާނު ދަތުރުފުޅު ފެއްޓެވިކަން. އެގޮތުން މިހާތަނަށް އައިއިރު މި އަތޮޅުން ވެސް ތިން ރަށަކަށް އެމަނިކުފާނު ވަނީ ވަޑައިގެންފަ. އެގޮތުން ހުވަދުއަތޮޅު އުތުރުބުރިން އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ ކަނޑުހުޅުދޫއަށް ވަޑައިގެންފަވާއިރު، ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ ނިލަންދޫއަށް މިއަދު ހަވީރުގެ ވަގުތެއްގަ ވަނީ ވަޑައިގެންފަ. އަދި ހަމަ އެއާއެކީގަ މިހާރު އެމަނިކުފާނު ވަޑައި މި ހުންނެވީ ކާފު އަލިފް މާމެންދޫގަ. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކާފު އަލިފް މާމެންދޫ ރައްޔިތުންނާއެކު ބާއްވާ ބައްދަލުކުރެއްވުން ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. واعتصموا بحبل الله جميعا ولا تفرقوا. واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة من النار فأنقذكم منها. كذلك يبين الله لكم آياته لعلكم تهتدون. ولتكن ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. ولا تكونوا كالذين تفرقوا واختلفوا من بعد ما جاءهم، واختلفوا من بعد ما جاءهم البينات وأولئك لهم عذاب عظيم. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހި ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މާމެންދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ޢަޒީޒް، ވަޒީރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މާމެންދޫގެ އެކުވެރި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ބައްދަލުވުމަކީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ބޭއްވޭ ޚާއްޞަ ބައްދަލުވުމެއް. އަޅުގަނޑުމެންގެ ގާތަށް ސީދާ ރައީސް ވަޑައިގެން މިފަދަ ބައްދަލުވުމެއް ބާއްވާތީ، ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާއަށް މިރަށުގެ ރައްޔިތުންގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ މަރުޙަބާޔާ ޝުކުރު ބަރުތީރު ކުރަން. އާދެ، ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ބައްދަލުވުން ފައްޓަވައިދިނީ މިރަށު ސްކޫލްގެ ގްރޭޑް 9ގެ ދަރިވަރު މަރިޔަމް ސަދާ ސަޢީދު. ދެން އޮންނާނީ މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ވާހަކަ ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ މިރަށުގެ ކައުންސިލް ރައީސް އަލްފާޟިލް އަޙްމަދު ޢަޒީޒް. އަޙްމަދު ޢަޒީޒް. الحمد لله رب العالمين، الصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޢިއްޒަތްތެރި ވަޒީރު، ޢިއްޒަތްތެރި މަޖްލިސް މެމްބަރު، މިރަށަށް ވަޑައިގެން އެންމެހާ ޢިއްޒަތްތެރި މެހެމާނުން، ރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑަށް ކަނޑައެޅިފައި އިނީ 5 މިނިޓް. ރައީސްގެ އިޒްނަޔާއެއްކޮށް އަޅުގަނޑު ގެންދާނަން. އަޅުގަނޑަށް މި ޝުކުރު އަދާކޮށް ނޫނީ މަރުޙަބާ ދަންނަން ވެއްޖެ އަސްލު ރައްޔިތުން އަޅުގަނޑާ ހަވާލުކޮށްފައިން މަސްއޫލިއްޔަތު ކުރިއަށް ގެންދެވިދާނެ ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ. އަޅުގަނޑު ހަމަ ރައީސަށް އަޅުގަނޑު ހަމަ ފުރަތަމަވެސް މަރުޙަބާ ކިޔަން. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބުރަކޮށް އުޅުއްވުމުން ވެސް ހުވަދު އަތޮޅު ދަތުރުފުޅާ އެކު މިރަށަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ އަޅުގަނޑު އަމިއްލަ ނަމުގަޔާ ކައުންސިލް އަދި ރައްޔިތުންގެ ނަމުގަ ޚާއްޞަ ޝުކުރެއް ރައީސަށް އަދާކުރަން. ޝައްކެއްވެސް ނެތް، މިރެއަކީ މާމެންދޫގެ ތާރީޚުގެ ރައްޔިތުންނަށް އުއްމީދުގެ އާ ބާބެއް ފެށިގެން ދާނެ ރޭ، ރަށުގައި ރައްޔިތުންނަށް އުފާވެރިކަން ގެނެސްދޭނެ ރޭ. ޢިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މިތާ ހުއްޓި މިހިރީ މިރަށުގެ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން މަނިކުފާނު އަރިހަށް އެމީހުންގެ އާދޭހުގެ އަޑު އިއްވާދިނުމަށް ފޮނުއްވި ޚާދިމެއްގެ ގޮތުގަ. އަޅުގަނޑަށް ކަނޑައެޅިފައިވާ މަދު ވަގުތުކޮޅުގައި ރައްޔިތުންގެ އެ އާދޭހުގެ އަޑު މަނިކުފާނާ ހަމަޔަށް ވާސިލް ކޮށްދެވޭތޯ އަޅުގަނޑު ބަލާނަން. އިއްޒަތްތެރި ރައީސް، މިރަށުގެ ރައްޔިތުންގެ ގެދޮރު ވަނީ ކަނޑު ފެތޭ ހިސާބަށް ނުރައްކާވެފަ. އަޅުގަނޑުމެން ހަމަ ދާދި ދެންމެއަކު ކައުންސިލް ބައްދަލުވުމުގެ ތެރެއިން ވެސް ރައީސަށް ވާނީ މި ވާހަކަ ދެންނެވިފަ. އެއީ ރަށްގިރުމުގެ މައްސަލަ ހަގީގަތުގަ. ރައްޔިތުން އެމީހުންގެ ކާބަފައިންގެ ޒަމާނުއްސުރެ އެމީހުންގެ މިލްކެއްގެ ގޮތުގަ ގެންގުޅުނު ރުއްތައް ހަގީގަތުގަ މިވަނީ ރަށުން ފައިބައިގެން ކަނޑުން ބޭރުވެގެން އޮޔާ ގޮސްފަ ހަގީގަތުގަ. ރަށުގެ ބޮޑު ބައެއް މިވަނީ ގިރައިގެން ގޮސްފަ. ހަގީގަތުގަ ބޮޑު ބައެއް. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ރަށުގެ 300އެއްހާ ފޫޓު މިވަނީ ގިރައިގެން ގޮއްސަ. އެ ރަށުގަ ރައްޔިތުން އުތުރުކޮޅުގަ މިރަށުގެ ކޫއްޑޫ ހިސާބުގަ ދިރިއުޅޭ އެތައް ބައެއްގެ ގެދޮރު ނެތޭ ހިސާބުގަ މިއޮތީ. ބައެއް ގެދޮރުވެރިން ހަގީގަތުގަ އެ ސަރަހައްދު ދޫކޮށް ގޮސްފަ ވަނީ ހަގީގަތުގަ ގޮސްފަ ވަނީ. އަޅުގަނޑުމެން ރައީސު އަރިހުގަ ދާދި ދެންމެއަކު ދެންނެވިފަ މިވަނީ ރައީސާ އަދި ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ މުއްތަލިބް އަޅުގަނޑު ދެންނެވިން މިވަގުތު އަޅުގަނޑުމެންނަށް ވަގުތީ ހައްލެއް ގެނެސް ދެއްވުމަށް. އެއީ އަޅުގަނޑުމެން ކައުންސިލްގަ ބެލުމުގެ ދަށުގަ އަޅުގަނޑުމެން އަތުގަ ބޮޑު ހިލަ ހުރި ވާހަކަ. އެހެންވީމަ ބޮޑު ހިލަ ޖަހައިގެން އެ ސަރަހައްދަށް ވަގުތީ ހައްލެއް ހޯދަ ދެއްވުމަށްފަހު، އޭގެ ފަހުން ރަނގަޅު ޕްލޭންއަކާ އެއްކޮށް، ދާއިމީ ހައްލެއް ގެނެސްދިނުން. ހަގީގަތުގަ މި އެދުމަކީ މިވަގުތަށް ހަގީގަތުގަ މި ރަށުގެ ގިރަމުންދާ ސަރަހައްދު ގެނެވިދާނެ ވަގުތީ ހައްލެއްކަމަށް އަޅުގަނޑު ދެކެން. އެހެންވެ މިކަން ކޮށްދެއްވާނެ ކަމީ އަޅުގަނޑު ޝައްކު ނުކުރާ ކަމެއް. ރައީސް އަރިހު އަޅުގަނޑު ހަމަ އާދޭހާއެއްކޮށް ދަންނަވަން މިކަން ކޮށްދެއްވުމަށް. އިއްޒަތްތެރި ރައީސް، މިރަށުގެ ގެދޮރުގެ ދަތިކަމުގެ މައްސަލަޔަކީ ހަގީގަތުގަ ވަރަށް ބޮޑު މައްސަލައެއް. ރަށުގަ ވަރަށް ގިނަ ގޯތިތަކެއް އެކިއެކި ކައުންސިލުންގެ ދައުރުތަކުގަވެސް ދެވި، އަދި ކަތީބުން ޒަމާނުގަ ދެވިފަ ހުރި ގޯތި، ފަޅު ގޯތިތަކެއް އެބަހުރި. ގޯތި ދިނެއްކަމަކު ހަގީގަތުގަ ރައްޔިތުންގެ ފުދުންތެރިކަމެއް ނެތް. ހަގީގަތުގަ ރައްޔިތުންނަށް ގެދޮރު އެޅޭނެ އެއްވެސް ގޮތެއް ނެތް. މިހާރު ލިބެމުންދާ އާމްދަނީއަށް ބަލާފަ، ގެދޮރު އެޅޭނެ އެއްގޮތެއް ވެސް ނެތް. ހަގީގަތު ރައްޔިތުން އަޅުގަނޑު ކައިރީގަ އެދުނީ ރައީސަށް ދަންނަވާ ދިނުމަށް މި ރަށުގަ ހައުސިން ޔުނިޓްތަކެއް އަޅަން ބޭނުންވާ ކަމަށް. އެ ކަމާ ގުޅުންހުރި ކޮންމެސް ވަރެއްގެ މުއާމަލާތްތަކެއް ކައުންސިލާ ކުރެވިފަވޭ. އަޅުގަނޑު ހަމަ ރައީސް އަރިހު އެދެން ހަގީގަތުގަ މިހިރަ ފަޅު ގޯތި ގޯތީގަ މީހުންނަށް އާންމުންނަށް ދެވިފަހުރި ގޯތި ތަކުގަ ހައުސިން ޔުނިޓްތަކެއް އަޅާ އެމީހުންނަށް ލުއި ގޮތެއްގަ އެ ފައިސާ ދީ ހަމަކުރެވޭނެ ރަނގަޅު ގޮތަކަށް އެކަން ކޮށްދެއްވުން. ހަގީގަތުގަ އޭރުން މި ފަޅު ގޯތިތަކުން ތަކަށް މާލޭގަ ތިއްބެވި މާލޭގެ އެބަ ތިއްބެވި މި ގޯތިތަކުގެ ވެރިން އެބޭފުޅުންނަށްވެސް ރަށުގެ ވަޒަނުގަ ދިރިއުޅެވޭނެ ރަނގަޅު ގޮތްތަކެއް ވުމުން އެނބުރި ރަށަށް އަންނާނެ ކަމީ އަޅުގަނޑު ޝައްކު ނުކުރާ ކަމެއް. މި އަތޮޅުގެ ރަށްތަކުގެ އާބާދީއަށް ބަލާއިރުގަ ގާފަލިފު މާމެންދުއަކީ ރަށުގެ އާބާދީ ދިރިއުޅޭ ޕަސެންޓޭޖު ބޮޑު ރަށެއް ހަގީގަތުގަ. ތިބޭފުޅުން ތި ދަތުރު ކުރައްވާސް ބައްލަވާ ރަށުގެ ދިރިއުޅޭ އާބާދީ ވަރަށް ދަށްވާނެ. ވޯޓަކާ އިންތިހާބެއްގެ ތެރެއިން ބޮޑުކަމެއް ދެއްކި ނަމަވެސް ރަށުގެ ދިރިއުޅޭ އާބާދީ މާމެންދޫ އަޅާ ބަލާއިރު ވަރަށް ދަށްވާނެ ހަގީގަތުގަ. އަޅުގަނޑު ކުޑަ މީސް ބަހެއް ބުނަނީކީނޫން ގާފަލިފު ކޮލަމާފުއްޓަށް ބަލާލި ކަމުގަވެސް އެކަން ފެންނާން އޮންނާނީ އެހެން ހަގީގަތުގަ. އެ ރައީސް އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވަން އަދިވެސް އެއްފަހަރު މި ފަޅު ގޯތިތަކަށް ދާއިމީ ހައްލެއްގެ ގޮތުގަ ހައުސިން ޔުނިޓްތަކެއް އަޅާދިނުން. މުއްތަލިބު އަރިހުން، ޑޮކްޓަރ މުއްތަލިބު އަރިހުން ވެސް އަޅުގަނޑު އެދެން ހަގީގަތުގަ މިކަމަށް ކޮންމެވެސް ހައްލެއް މިނިސްޓަރގެ އެހީތެރިކަމާ އެއްކޮށް މިތަނުގަ އަޅުގަނޑުގެ ކުރިމަތީގަ މި ތިއްބެވީ އަޅުގަނޑުގެ އަޚުން ހަގީގަތުގަ. އަލްއުސްތާޛް މުހުތާޒް މުހުސިން، ޑޮކްޓަރ ޝަހީމް، މި ބޭބޭފުޅުންގެ އެހީތެރިކަމާ އެއްކޮށް ގުޅިވަޑައިގެން ސަރުކާރު، މިހާރު މި ސަރުކާރުގެ ތެރެއިން ރަށުގެ ރައްޔިތުންނަށް ކޮށްދެއްވިދާނެ ކަމެއްގެ ގޮތުގަ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ރަށުގެ ނެތް އާބާދީއެއްގަ ކީއްތޯ އަޅުގަނޑުމެން ކުރަނީ؟ އާބާދީއެއް އިތުރުކޮށްގެން މެނުވީ ރަށުގަ ރަނގަޅު ކަންތައްތަކެއް ހިނގާ ނުދާނެ ރައީސް. އެހެންވީމަ އެގޮތުން އަޅުގަނޑު އެދެން ހަމަ ތި ހުރިހާ ބޭފުޅުން ޓީމެއްގެ ގޮތުގަ މަސައްކަތްކޮށް މި ފަޅުގޯތިތަކަށް ދާއިމީ ހައްލެއް ގެނެސްދިނުން. އެކަން ކޮށްދެއްވާނެ ކަމީ އަޅުގަނޑު ހަމަ ޝައްކު ނުކުރާ ކަމެއް. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލާނީ އިއްޒަތްތެރި ރައީސް އަރިހުން މި ރަށަކީ ތައުލީމަށް ލޯބި ކުރައްވާ ދަރިންތަކެއް ތިބި ރަށެއް. މި ރަށުގެ ގިނަ ތައުލީމީ ފުންނާބު އުސް ބޭފުޅުން މާލޭގަ ތިއްބެވި އެބަ ތިއްބެވި. އެގޮތުން އަޅުގަނޑު ހަމަ އަބްދުލް މުއީދުގެ ނަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި އެނޫނަސް ތައުލީމަށް ލޯބިކުރާ އެތައް އެތައް ބަޔަކު އެބަ ތިއްބެވި ހަގީގަތުގަ. އެހެންވެ އަޅުގަނޑު އެދެނީ މީގެ ހަމަ އިރުކޮޅެއް ކުރިން ބޭއްވި ބައްދަލުވުމުގެ ތެރެއިން ވެސް އަޅުގަނޑު ވާނީ އެކަންކަމާ ގުޅޭ ކެމްޕަހެއް ހަގީގަތުގަ މިރަށުގަ އެޅޭނެ ގޮތެއް، ހަދާދެއްވޭނެ ގޮތެއް ރައީސްގެ އަރިހުން އަޅުގަނޑު އެދެން. އޭރުން މިރަށުގަ ތައުލީމު ހާސިލް ކުރަން ބޭނުންވާ ދަރިވަރުން މިރަށުގަ ތިބެގެން އަޅުގަނޑުމެންނަށް އެކަން ކާމިޔާބުކަމާއެއްކޮށް ކުރެވިދާނެ. އަޅުގަނޑުގެ ކުރިމަތިން ޒަމާންވީ އުސްތާޒެއް އަޅުގަނޑަށް އެބަ ފެނޭ މިހާރު. ޝަކީބްބެއަކީ މިރަށުގަ މި ދީނީ ތައުލީމާ އެހެނިހެން ތައުލީމު ބިނާކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި ބޭފުޅެއް. އެބޭފުޅާ ހާއްސަ ތަނެއްގަ މިހާރުވެސް އެ މަސައްކަތް ކުރައްވަމުން ދަނީ. އެހެންވެ ޝަކީބްބެ އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ހާއްސަ ޝުކުރެއް އަދާކުރަން. ދެން އަޅުގަނޑު ރައީސް އަރިހު ދަންނަވާލާނީ ރަށުގެ ސިއްހީ މަރުކަޒުގެ މައްސަލަތައް ދާދި ދެންމެއަކު ހަމަ މީގެ ދިހަވަރަކަށް މިނެޓު ކުރިން ރައީސާ އަޅުގަނޑު މިވާނީ އެކަން ވެސް ހިއްސާކޮށްފަ. އެހެން ނަމަވެސް މިކަން ހަމަ ރައްޔިތުންގެ ހެކިކޮށް އަޅުގަނޑު ހަމަ ރައީސަށް ދަންނަވާލާނަން. އެއީ ސިއްހީ މަރުކަޒުން އަޅުގަނޑަށް ފޮނުވާފައި މެސެޖުގަ އިން އިބާރާތުން އޭތި އެއްވެސް އުނިއިތުރެއް ނެތްކޮށް އަޅުގަނޑު ހަމަ މިރޭ ރައީސަށް އެކަން ދަންނަވާލާނަން. ރަށުގެ ސިއްހީ ލެބޯޓްރީ އިމާރާތް ވަނީ ކުރެވިފަ. އެހެން ނަމަވެސް، ހިދުމަތް ނުފެށި ހުންނަތާ ދުވަސްތަކެއް ފާއިތުވެއްޖެ. ގަދަ ވަޔާ ވިއްސާރާގަ ބަލިމީހާ ސަރުބީ ޓެސްޓެއް ހެދުމަށްވެސް ފޮނުވަން މިޖެހެނީ ވިލިނގިއްޔަށް. މި ލެބޯޓްރީގެ ހިދުމަތް މިއަހަރު ތެރޭގައި ފައްޓަވާ ދެއްވުމަށާ އަދި މަނިކުފާނުގެ ރިޔާސީ ވައުދުފުޅާ އެއްގޮތަށް ސިއްހީ މަރުކަޒު 24 ގަޑިއިރުގެ ތަނަކަށް ބަދަލުކޮށް ދެއްވުމަކީ ރައްޔިތުން މަނިކުފާނު އަރިހުން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. އަދި އެތަނަށް ހިދުމަތް ދޭނެ މުވައްޒިފުން އިތުރުކުރުމަށާ މަރުކަޒުގެ ބާ އިމާރާތް މަރާމާތުކޮށް، ލެބޯޓްރީ ހިދުމަތް ރަނގަޅު ފެންވަރުގައި ފައްޓަވާ ދެއްވުމަށް ރައްޔިތުން ވަރަށް ބޮޑަށް އެދޭ. މިހެންވެ ރައްޔިތުންގެ ފޮނި އުއްމީދެއް މި ތިއްބެވި މަނިކުފާނު މި ޖަލްސާގައި ރައްޔިތުންނަށް ސިއްހީ ނިޒާމު މި އުފާވެރި ހަބަރު ދެއްވާނެ ކަމުގަ އަޅުގަނޑު އެދެން. އިއްޒަތްތެރި ރައީސް، ދެވަނަ ޖުމްހޫރިއްޔާގެ ހަވަނަ ރައީސް ދައުރުގައި މިރަށުގަ މަގު ހެދުމަށް ވަނީ އާރްޑީސީއާ ހަވާލުކޮށްފަ. އެ ވާހަކަ އަޅުގަނޑު ހަމަ މީގެ އިރުކޮޅެއް ކުރިން ރައީސަށް ދަންނަވާފަވާނެ. އަދި ޑޮކްޓަރ މުއްތަލިބަށް ވެސް އެ ވާހަކަ ދަންނަވާފަވާނެ. މުއްތަލިބް ދެންނެވި އެ ކަންކަން ވެސް ވީހާ ގާތުން ބައްލަވާގެން އެ ޕްރޮޖެކްޓް ފެށޭނެ ގޮތެއް. އެހެންނަމަވެސް ޕްރޮޖެކްޓް ފެށެން އޮތީ ނަރުދަމާ ނިމިގެން. ހަގީގަތުގަ އަޑީގަ ވަޅުލެވެންޖެހޭ ހޮޅިތަކާ އެއްޗިހި ހަމަޔަށް ވަޅުލެވިގެން މެނުވީ ޚުދު އަޅުގަނޑު ވެސް ގަބޫލުކުރަން އެކަން އަވަހަށް ފެށިގެން ނުދާނެ. ފުރަތަމަ އަޅުގަނޑުމެން ދާންޖެހެނީ ތަރުތީބުން. އެގޮތުން ފުރަތަމަވެސް ނިމެން މިޖެހެނީ ނަރުދަމާ. ދެންމެ ހަމަ ދާދި ދެންމެއަކު އޭގެ ޖަވާބެއް ޑޮކްޓަރ މުއްތަލިބު ދެއްވި މާލެ ވަޑައިގެން އޭގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ކުރެވެން އޮތް މަސައްކަތްތަކެއް، ނަރުދަމާ މަސައްކަތްތަކެއް ކޮށްދެއްވާނެ، ކުރުމަށް ފެށުމަށް ކޮށްދެވެން އޮތް މަސައްކަތްތަކެއް ކޮށްދެއްވާނެ ކަމަށް. ދެން އޮތީ އަޅުގަނޑުމެންގެ ހަމަ އަޅުގަނޑުގެ ވާތުން ފެންނަ މިއޮތް ބަނދަރު. ހަގީގަތުގަ ބަނދަރު އަކީ ވަރަށް ފުރިހަމަޔަށް ކައުންސިލުން ރަނގަޅު އިންތިޒާމެއްގެ ދަށުން ބަލަހައްޓަމުންދާ ބަނދަރެއް. ހަގީގަތުގަ އޮޑިދޯނިފަހަރު ވެސް ވަކި ތަރުތީބެއްގެ ތެރުން ކުދި އުޅަނދުފަހަރު ވެސް އަދި ބަނދަރަށް ލަފާ އެހެނިހެން ރަށްރަށުގެ އުޅަނދުތަކާ މުދާބާލާ އުޅަނދުފަހަރަށް ވެސް ޚާއްޞަ ސަރަހައްދުތަކެއް ކަނޑައެޅި ބަނދަރުގެ ގަވާއިދެއް ހެދިގެން ތަންފީޒު ކުރަމުން ދާ ރަށެއް. އެހެންނަމަވެސް ހަގީގަތުގަ ބަނދަރުގެ ނެތް ރައީސް އެކަށޭނެ ޖާގައެއް މިހާރު. އަޅުގަނޑުމެންގެ ބޭރު ޖެޓީ، ހަގީގަތުގަ ބަނދަރުގެ ބޭރު ޖެޓީ ހެދިފައި ގޮތުން އެ ޑިޒައިންއަށް ބަދަލުތަކެއް ގެނެސްގެން މެނުވީ ވަގުތީ ހައްލެއް ވެސް ގެނެވޭނެ އެއްވެސް ގޮތެއް ނެތް. ދާދި ދެންމެ އަޅުގަނޑު ބޭއްވި ބައްދަލުވުމުގެ ތެރެއިން ޑޮކްޓަރ މުއްތަލިބް ދެންނެވި އެއަށް ވަގުތީ ހައްލެއް ގެނެވިދާނެ ކަމަށް. އެއީ ރަށުގެ މިހާރު މި ބަނދަރުގެ ބޭރު ޖެޓީގަ ދިގު ފާލަމެއް އަޅާ ދެއްވާނެ ކަމަށް. އެ ކަން ފުރިހަމަ ވެއްޖެ އަޅުގަނޑަށް ގަބޫލު ކުރޭ ގޮތުގަ މި ހުންނަ ކުދިކުދި އުޅަނދުފަހަރު ބޭރު ޖެޓީއަށް ބަދަލު ކުރެވިއްޖިޔާ ރަށުގެ މައި ޖެޓީގެ ތެރެއިން ޔަގީނުން ވެސް ޖާގަތަކެއް ލިބިގެންދާނެ. އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން ރަށެއްގަ ބަނދަރެއް ހެދުމަކީ، ބަނދަރެއްގެ ފެށުމަކީ ފަސޭހަ ކަމެއް ނޫން. ހަގީގަތުގަ ފެށިޔަސް އޭތި ނިންމުމަކީ ވެސް ހަގީގަތުގަ ފަސޭހަ ކަމެއް ނޫން. އެކަން އެނގޭ އަޅުގަނޑުމެންގެ އުތުރުން މި ފެންނަން އޮތް ވިލިނގިލީގެ ބަނދަރު ހަދާތާ ގާތްގަނޑަކަށް 10 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެދާނެ. އަދިވެސް ނިމުމެއް ނެތް. ރައީސް އެހެންވެ އަޅުގަނޑު އެދެން ހަމަ މި ޑޮކްޓަރ މުއްތަލިބް އެ ދެންނެވި ގޮތަށް މިރަށުގެ ބޭރު ޖެޓީ އާއްމު ފަރާތްތަކުގެ އުޅަނދުފަހަރުތައް ބޭނުން ކުރެވޭނެ ގޮތަކަށް އެކަން ކޮށްދެއްވުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ކައުންސިލްތައް ކޮންމެ 5 އަހަރަކުން މިހާރު އެ ބަދަލުވޭ، ކުރިން 3 އަހަރު. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މި ވަދެ ހަދަން ޖެހޭނީ ހަމަ އެއް ގޯއްޗެއްގެ ތެރެއަށް. މީ ދާއިމީ ހައްލެއް އަޅުގަނޑުމެންނަށް މަސައްކަތް ކޮށްކޮށް ލިބިފައި ނެތް ރަށެއް. ދާދި ދެންމެއަކު އެލްޖީއޭ މިނިސްޓަރ އާދަމް ޝަރީފް އުމަރު ދެންމެ އަޅުގަނޑުމެންނަށް ދެންމެ އަޅުގަނޑަށް ވެސް އެނގޭ މި ރަށުގެ މި ކައުންސިލް އިމާރާތް ކުރުމުގެ ލިސްޓުގަ މިރަށްވެސް ހިމެނިފަ އޮތްކަން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ހިތާމަޔާއެއްކޮށް ދަންނަވަން ޖެހެނީ، އަޅުގަނޑުގެ ދެވަނަ ދައުރުގެ ތެރޭގަ 2014ގެ ކައުންސިލް ދެވަނަ ދައުރު ތެރޭގަ އަޅުގަނޑުމެން ކައުންސިލް އާ އިމާރާތެއް އެޅުމަށް ވަރަށް ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރެވިފައި ލިސްޓެއްގަ ޖަހާފަ އޮތް ނަމަވެސް، އެކަން ފެށީމަ ނޫނީ ޚުދު ރައްޔިތުން ވެސް ގަބޫލުކޮށްފާނެ ކަމަކަށް ޚުދު އަޅުގަނޑެއް ވެސް ގަބޫލެއް ނުކުރަން. އެހެން އަޅުގަނޑު އެދެން ހަމަ މިނިސްޓަރ އަރިހުން ލިސްޓުގަ ހިމެނިފައި ވަނައިގެ އަދަދަށް ބައްލަވާ މިރަށް ނަގާ ތަންކޮޅެއް ކުރީގަ ހިމަނުއްވައިގެން ވެސް އެކަން ވާނެ ގޮތެއް ހައްދަވާ ދެއްވުން. އިއްޒަތްތެރި ރައީސް، މަނިކުފާނުގެ ވާހަކަފުޅު ރައްޔިތުން ކެތްމަދުވެފަ ތިބުމާއެކު، ރައްޔިތުންގެ އާދޭހުގެ ލިސްޓު، ރައްޔިތުންނަށް މިހާރުން މިހާރަށް ބޭނުންވާ އެންމެ މުހިއްމު ކަންކަން ބަޔާންކޮށް ލިސްޓު ކޮށްލުމަށްފަހު، އަޅުގަނޑު ވާހަކަ މި ނިންމާލަނީ މިރޭ މަނިކުފާނު މިރަށުގެ ޒުވާނުންނާ ހުރިހާ ގިންތިއެއްގެ ރައްޔިތުންނަށް އުފާވެރިކަން ގެނެސްދެއްވާނެ ކަމުގެ ޔަގީންކަމާއެކު، އަޅުގަނޑުގެ ދުޢާއަކީ މަނިކުފާނު ޒައާމަތުގައި އަޅުގަނޑުމެންގެ ރަށްރަށް އަޅުގަނޑުމެން މިއެދޭ ކުރިއެރުމާއި ތަރައްގީ މިންވަރު ކޮށްދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. ކައުންސިލްގެ ރައީސްގެ ވާހަކަފުޅަށްފަހު، ޖަލްސާގެ ބައިވެރިންނާ މުޚާޠަބުކޮށް ވާހަކަ ދައްކަވާނީ ކޮލަމާފުށީ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް އިބްރާހިމް ދީދީ. ޢިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ކުންފުނިތަކުގެ ވެރިން، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، މާމެންދޫ ކައުންސިލުގެ ރައީސް، މެމްބަރުން އަދި ޑަބްލިއުޑީސީގެ ރައީސާއާ މެމްބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މާމެންދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދަކީ މާމެންދޫ ވަރަށް އުފާވެރި ދުވަހެއް. އެކަން މިއަދު އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔައީ، ތިބޭފުޅުން މި ރަށަށް ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމުން ދެއްވި ހޫނު މަރުޙަބާޔަށް. އެކަމަށްޓަކާ މާމެންދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. މާމެންދޫގެ ލޮބުވެތި ރައްޔިތުން، ތިޔަބޭފުޅުންގެ ފުރިހަމަ ތާއީދާއެކު އަޅުގަނޑަށް ހަވާލުކުރެއްވި މަސްއޫލިއްޔަތު އަދާކުރުމަށް އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ، ސަރުކާރުގެ ސިޔާސަތު ސީދާ ރައްޔިތު މީހާޔަށް ފައިދާވާ ގޮތަށް ބައްޓަން ކުރައްވަމަށް މިއަދުގެ ގައުމުގެ ރައީސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވާ މިންނެތް މަސައްކަތް. މަޖިލީހުގެ ތެރެއިން ފެނިގެންދަނީ ސަރުކާރުގެ ފަރާތުން ސީދާ ރައްޔިތު މީހާޔަށް ލާބަ ލިބޭ ގޮތަށް ގާނޫނުތަކަށާ ގަވާއިދުތަކަށް ބަދަލު ގެނެވިގެންދާ ތަން. މިކަންތައްތަކީ އެއްވެސް މީހެއްގެ މޫނަކަށް ކަނދުރާއަކަށް ނުބަލާ ގައުމީ ވިސްނުމުގަ ކުރަމުން ގެންދަވާ ކަންތައްތައް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެމަނިކުފާނު މަސައްކަތް ކުރައްވަނީ އިސްލާމީ ރިވެތި އުސޫލުން ޒީނަތްވެ، މިނިވަން ދިދައެއްގެ ހިޔާވަހިކަމުގެ ދަށުގަ އަމިއްލަ ބޯހިޔާވަހިކަމެއް ލިބިގެން ހަލާލު މަސައްކަތުން ދިރިއުޅުމަށް ކަންކަން ބައްޓަންކޮށް، ތައުލީމާއި ގަދަރުވެރި، އަބުރުވެރި، ޒިންމާދާރު، ދުޅަހެޔޮ، ފުދުންތެރި މުޖުތަމައެއް ބިނާކުރަން. މިކަން ކުރުމަށް ކުރާ މަސައްކަތުގަ ތަފާތު ގޮންޖެހުންތައް ހުއްޓަސް ހިތްވަރާއެކު މަސައްކަތް ކުރައްވަނީ ދިވެހި ޤައުމުގެ ޙައްޤުގަ. ﷲގެ ރަޙުމަތާއެކު މާ ލަސްތަކެއް ނުވެ ރައްޔިތުންނަށް އުފާވެރިކަން ލިބިގެންދާނެ. އިއްޒަތްތެރި ރައީސް، މާމެންދޫ ރައްޔިތުންނަކީ ވަކި ފިކުރަކަށް ނުބަލާ ރަށުގެ ތަރައްޤީއަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާ ވަރަށް އެކުލުންތެރި ރައްޔިތުންތަކެއް ދިރިއުޅޭ ރަށެއް. ޚާއްޞަކޮށް މިރަށަކީ ޒުވާން މަސްވެރިން ގިނަ، މަސްވެރިކަމުގެ މަސައްކަތުގެ ހަމައެކަނި ކަނޑު މަސްވެރިކަމެއް ނޫން، ފަރު މަސްވެރިކަމާ ލަނޑާގެ މަސްވެރިކަން ވެސް ކުރާ ރަށެއް. މިރަށުގެ މަސްވެރިންގެ ވަރަށް ބޮޑު އެދުމެއް އެމީހުންނަށް ބޭނުންވާ އައިސް ލިބޭނެ ގޮތް ހަމަޖެހިގެން ދިއުން. މިކަމަށް މަގުފަހި ކުރުމަށްޓަކާ އަޅުގަނޑު ވާނީ ފިޝަރީޒް މިނިސްޓަރާ ވާހަކަ ދައްކާ، މިކަން ކުރެވޭނެ ގޮތަށް ބަލާ، މިކަން ވާނެ ހުރިހާ ގޮތަކަށް މަސައްކަތް ކޮށްދެއްވާނެ ކަމަށް ފިޝަރީޒް މިނިސްޓަރ ވަނީ އަޅުގަނޑަށް ވިދާޅުވެފަ. އަޅުގަނޑު އުއްމީދު ކުރަން މަނިކުފާނުގެ ޒައާމަތުގަ މިރަށަށް އައިސް ޕްލާންޓެއް ލިބިގެން ދާނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، މާމެންދުއަކީ ތައުލީމާ ކުރިއެރުމަށް ވަރަށް ބޮޑަށް ލޯބިކުރާ ރަށެއް. އޭގެ އަލިގަދަ ހެކިތަކެއް އަޅުގަނޑުމެންނަށް ފެނޭ މި ޖަލްސާގެ ކުރީ ސަފަށް ބަލާލުމުން ވެސް. މާމެންދުއަކީ ރާއްޖެ ފަޚުރުވެރިވާ ފަދަ ދަރިންތަކެއް އުފައްދާފައިވާ ރަށެއް. މާމެންދޫގެ ސްކޫލް ވަނީ ވަރަށް ނިކަމެތި ހާލެއްގަ. މާމެންދޫ ސްކޫލްގެ ލައިބްރަރީއާ މާމެންދޫ ސްކޫލް ކިޔަވާ ކުދިންގެ ލެބޯޓަރީގެ ހިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރަން އެބަޖެހޭ. ސްކޫލްގެ ޖާގައަށް ދަތިކަން އިތުރު ކުރަން އެބަޖެހޭ. މަލްޓިޕާޕަސް ހޯލެއް އެޅުމަށް އަޅުގަނޑު އެ މަސައްކަތް ވެސް ވާނީ ވަރަށް ދުރާލާ ރާއްޖޭގެ ތައުލީމާ ބެހޭ ވަޒީރާ މަޝްވަރާ ކޮށްފަ. އަޅުގަނޑު އުއްމީދު ކުރަން މިކަންތައްތައް މާ ލަސްތަކެއް ނުވެ މިރަށުން ވެސް ފެނިގެން ދާނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، ރަށުގެ ބޮޑު ބައެއް ގިރާގެން ދާ މައްސަލަ. މި މައްސަލައަކީ އަޅުގަނޑު މަޖިލީސް ތެރެއިން ވެސް ވަރަށް ގިނަ ފަހަރު ވާހަކަ ދެއްކެވި. ހަމަ ސީދާ ޑައިރެކްޓް މިނިސްޓަރާ ވެސް ސުވާލު ކުރެވިފަ. އަޅުގަނޑަށް އޭގެ އެކަށީގެންވާ ޖަވާބުތައް ލިބިފަ ހުރި ކަންތައްތައް ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ޔަގީން ކުރަން ވަރަށް އަވަސް މުއްދަތެއްގެ ތެރޭގަ މާމެންދޫގެ މި ބިރުވެރިކަން އުފެދިފައިވާ މައްސަލައަށް ހައްލެއް ލިބިގެން ދާނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، 2018 ވަނަ އަހަރު ފެށިގެން ދިޔަ މަގުހެދުމުގެ ނަރުދަމާގެ މަސައްކަތަކީ މިރަށުގެ ރައްޔިތުންނަށް ގިލަނަކަށް ވަނީ ވެފަ. އަނިޔާ ލިބި އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އެއާ ޓެކްސީ ގެނެސްގެން ވެސް މިރަށުގެ ރައްޔިތުން އެބަހުރި މާލެގެން ގޮއްސަ. ހަމަ އެ މަގުގެ ސަބަބުން ލިބޭ އަނިޔާއެއް. އެހެންވީމަ އަޅުގަނޑު އެދެނީ މި މައްސަލަ ވީހާވެސް އަވަހަށް ހައްލުކޮށް، ހަމަ އެއާއެކު މަގުހެދުމުގެ މަސައްކަތް ފަށަން. މިކަން ކުރަން މި ޖެހެނީ މި ރަށަކީ އާބާދީގެ ނިސްބަތުން މިއަތޮޅުގަ އެންމެ ގިނައިން މީހުން ދިރިއުޅޭ އެއް ރަށް. އެހެންވީމަ ރަށުގެ ޒުވާނުންނަށް ވަޒީފާ ފުރުސަތު ލިބިގެން ދާނެ ކަމެއް ވީހާވެސް އަވަހަކަށް މަގުހަދަން ފެށުމަކީ. އިއްޒަތްތެރި ރައީސް، ކުރިން ވެސް ދެންނެވި އާބާދީ ވެސް އެންމެ ބޮޑު ރަށު ދިރިއުޅޭ ރުއްހެން އޮތުމުން ބޯހިޔާވަހިކަމުގެ މައްސަލައަކީ ވެސް ވަރަށް ބޮޑު މައްސަލައެއް. އަޅުގަނޑު ވާނީ މިކަމަށްޓަކާ ވެސް ވާހަކަ ދެކެވި، މިރަށަށް ހައުސިން މިނިސްޓަރ ވަޑައިގެން އިޢުލާނު ވެސް ކޮށްފަ ވާނީ، 100 ހައުސިން ޔުނިޓް އަޅުއްވާ ދެއްވާނެ ކަމަށް، ހަމަ އެއާއެކު ގޯތި ނެހެދި، ގޯތީގެ ގެ ނޭޅި ތިބި ފަރާތްތަކަށް ލޯނު ދެވޭނެ ގޮތްތަކެއް ވަރަށް އަވަހަށް ހަމަޖެހިގެން ދާނެ ކަމަށް. އިރާދަކުރެއްވިޔާ މަނިކުފާނުގެ ޒައާމަތުގަ، މަނިކުފާނުގެ ވިސްނުންފުޅުގަ އެންމެ އިސްކަމެއް ދެނީ ގައުމުގެ ރައްޔިތުންގެ ބޯހިޔާވަހިކަމަށް. އެހެންވީމަ އަޅުގަނޑު ޝައްކެއް ނުކުރަން، މާމެންދޫގެ ރައްޔިތުންނަށް މިކަން ނުވާނެ ކަމަށް. އަޅުގަނޑު ހަމަ ވަރަށް ޔަގީންކަމާއެކު އަޅުގަނޑު ބުނަން ކެރޭ، މާމެންދޫގެ ރައްޔިތުންނަށް ވެސް، މުޅި ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ވެސް މަނިކުފާނު ވެފަ ވައުދާ އެއްގޮތަށް ބޯހިޔާވަހިކަން ކަށަވަރުވެގެން ދާނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، އެންމެ ފަހު ކަމެއް ގޮތުގަ އަޅުގަނޑު ބުނެދޭން ބޭނުން ވަނީ، ދެން ވަރަށް ގިނަ ކަންތައްތައް މި ކައުންސިލް ރައީސް ވެސް ވިދާޅުވެއްޖެ. މި ރަށުގެ ކައުންސިލް ސިއްހީ މަރުކަޒުގެ ހާލަތު އަޅުގަނޑަށް ވަރަށް އުނދަގޫވެސް ވާ މައްސަލައެއް. ހާއްސަކޮށް އަޅުގަނޑު މެމްބަރަކަށް ވީމަ، ވަރަށް ގިނަ ފަހަރު އެކި ކަންކަމުގަ އަޅުގަނޑަށް މި ސުވާލުވެސް ކުރާ، އަދި ޝަކުވާވެސް ކުރާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ވާނީ މިކަމަށްޓަކާ ވެސް ހެލްތު މިނިސްޓަރާ ބައްދަލުކޮށް، މާމެންދޫގެ ސިއްހީ މަރުކަޒުގެ ހިދުމަތް 24 ގަޑިއިރަށް ބަދަލުކޮށްދޭން އެދިފަ. އަޅުގަނޑު ޔަގީން ކުރަން މިކަމަކީ ވެސް ލަސްތަކެއް ނުވެ، މާމެންދޫ ރައްޔިތުންނަށް ހަމަޖެހިގެން ދާނެ ކަމެއް. އިރާދަކުރެއްވިޔާ މިކަން ހަމަޖެހިގެން ދާއިރު ޖާގައިގެ ދަތިކަމާ، މާމެންދޫ ސިއްހީ މަރުކަޒު ލެބޯޓަރީ ހިދުމަތް ވެސް މިހާރަށްވުރެ ރަނގަޅަށް ޓެސްޓްތައް ކުރެވޭނެ ގޮތަށް ހަމަޖެހިގެން ދާނެ ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. މިހެން އަޅުގަނޑު ޝައްކު ނުކުރަނީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އެންމެ ބޮޑު އިސްކަމަކީ ބޯހިޔާވަހިކަމަށް ފަހު، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ތައުލީމާ ސިއްހަތުކަން އަޅުގަނޑަށް ވަރަށް ގާތުން އެނގެމުން ދާތީ. ﷲ އިރާދަކުރެއްވިއްޔާ، ތިބޭފުޅުންނަށް އަޅުގަނޑު ދޭން އޮތް ޔަގީންކަމަކީ، މި ދިވެހިރާއްޖޭގެ ރައީސަކަށް މިއަދު ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ މާމެންދޫ ރައްޔިތުން ބިކަވެގެން ނުދާނެ، މާމެންދޫ ރައްޔިތުން ބާކީއެއް ނުވާނެ، މާމެންދޫ ރައްޔިތުން އެދޭ ތަރައްގީ މާމެންދޫ ރައްޔިތުންނަށް ލިބިގެންދާނެ. އެކަމަށްޓަކާ ވާންޖެހޭ ކޮންމެ ގުރުބާނީ ވުމަށްޓަކާ އަޅުގަނޑު މިހިރީ ތިބޭފުޅުންނާއެކު މަސައްކަތް ކުރަން. ސަރުކާރުގެ ހުރިހާ ތަނަކަށް ގޮސްގެން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ އެހެން ރަށަކަށް ވާކަމެއް މާމެންދޫއަށް ވާކަމެއް އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އަޅުގަނޑު ވަރަށް އުފާވި މިއަދު ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކައުންސިލާ ޑަބްލިއުޑީސީގެ މެމްބަރުންނާ ވާހަކަ ދައްކާ ރަށުގެ ހާލަތު ވަރަށް ގާތުން ބެއްލެވި. ހުރިހާ ބޭފުޅުން ކާރި އެއްސެވި ކޮން ކަމެއްތޯ މި ރަށަށް އޮތީ، ފުރުސަތު ދެއްވި. އެ ހުރިހާ ކަމެއް އޮޅުން ފިލުވައިގެން ތިބޭފުޅުންނަށް އެކަން ކޮށްދިނުމުގެ ރޫހެއް އޮތުމަކީ އަޅުގަނޑު މިއަދު ރައީސުލްޖުމްހޫރިއްޔާއަށް މެމްބަރެއްގެ ހައިސިއްޔަތުން ވަރަށް އުފާކުރާ ކަމެއް. އިރާދަކުރެއްވިއްޔާ، މާމެންދޫގެ ރައްޔިތުންނަށް ވަގުތު ނެތުމާއެކު އަޅުގަނޑު ކުރުކޮށްލަން. މާމެންދޫ ރައްޔިތުންނަށް ފެނިގެން ދާނީ މާމެންދޫގެ ހަޔާތުގެ ވެސް އެއްވެސް ދައުރެއްގަ ނުވާފަދަ ކަންތައްތައް ކުރިއެރުން މާމެންދޫއަށް ލިބިގެން ދާތަން. ވަލްޙަމްދުލިއްލާހި. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ދެން އޮންނާނީ މި ބައްދަލުވުމުގެ އެންމެ މުހިއްމު ނަންބަރު، ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅު ދެއްކެވުން. ދިވެހި ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މާމެންދޫ ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލަރުން، ޑަބްލިއުޑީސީ މެމްބަރުން، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ވަޒީރުން، ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނާ ކުންފުނިތަކުގެ ވެރިން، ވަކިން ޚާއްޞަކޮށް މި ރަށުގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަދި މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ، އަދި އަޑުއައްސަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދުގެ ވަރަށް ހަވީރުގެ ވަގުތެއްގަ އަޅުގަނޑުމެންނަށް މި ރަށަށް އާދެވުނީ. ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުން ނުކުމެވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މި ރަށަށް އަޅުގަނޑަށް އެކި ފަހަރު އެކި ހައިސިއްޔަތުން އާދެވިފަވޭ. އަޅުގަނޑަށް ވަރަށް ގާތް ރަށެއް ގޮތުގަ އިޙްސާސް ކުރެވޭ. ހައުސިން މިނިސްޓަރަކަށް ހުރިއިރުގަ ކުރަންޖެހުނު މަސައްކަތްތަކުގަ ވެސް، އޭގެ ތެރެއިން ސުނާމީގަ ގެދޮރު ގެއްލުނު މީހުންނަށް ގެދޮރު ނުލިބި ލަސްވެފައި މައްސަލަ ހައްލުކުރުމުގަ ވަރަށް ގިނަ ވަގުތުތައް ހޭދަކުރަން މި އަތޮޅުގެ ހަމަ ހަތަރު ރަށެއްގަ އުޅުނިން. އޭގެ ތެރެއިން އެއްރަށް މީ. އާދެ، އެ ކަންތައްތަކާ އަދިވެސް އެކި ކަންކަމުގަ ހަމަ އާދެވި ވަރަށް ގާތް ރަށެއް. ކުރީ ސަފުން ފެންނަ ބޭފުޅުންގެ ތެރެއިން ވެސް، ރަށުގެ އިސް ރަށްވެހިންގެ ތެރެއިން ވެސް އަޅުގަނޑު ހަމަ އަމިއްލަ ގޮތުން އަޅުގަނޑާ ވަރަށް ގާތް ބޭފުޅެއް ޝަކީބްބެ. އަޅުގަނޑުގެ ބައްޕަގެ ވަރަށް ގާތް އަޚެއް. އަޅުގަނޑު ވަރަށް ކުޑައިރު އުމުރުން ގާތްގަނޑަކަށް 12 ވަރަކަށް އަހަރުން ފެށިގެން ދަންނަ އަޅުގަނޑާ ވަރަށް ގާތް ބޭފުޅެއް. ވަރަށް ޚިދުމަތްތެރި އިސްރަށްވެއްސެއް. އަދި ދެންވެސް މިތަނުގެ އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އެފަދަ ބޭފުޅުން ތިއްބެވި. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ޚާއްޞަވޭ މިރަށަށް އައިސް މި ވަގުތު ހޭދަކުރަން. ވަރަށް އުފާކުރަން މިރަށުގަ މިރޭ މަޑުކޮށްލަން ތިބޭފުޅުން ފުރުސަތު ދެއްވީތީ. އާދެ، މިރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި ކަންކަމަކީ އަޅުގަނޑުމެންގެ ތަރައްގީގެ ސިޔާސަތުގަ ހަމަ އެހެން ރަށްތައް ފަދައިން އެއްވެސް ތަފާތު ކުރުމެއް ނެތި އިސްކަން ދޭނެ ކަންތައްތައް. އެބަހުރި މިދިޔަ ސަރުކާރުގެ ޒަމާނުގަ އަދި އޭގެ ކުރީގެ ސަރުކާރުން ފެށިގެން ވެސް ފެށި ހަމަ އެކި ގޮތްގޮތުން ހުއްޓިގެން ގޮސް ނުނިމި އޭގެ ސަބަބުން ރައްޔިތުންނަށް އެތައް ތަކުލީފެއް އުފުލަން ޖެހިފަ ހުރި ކަންކަން. އެކަންކަން ދެންމެގަ ކައުންސިލްގެ ރައީސް އަދި އިއްޒަތްތެރި މެމްބަރެއް ފާހަގަކުރެއްވި. އަދި އޭގެ ކުރިން ބޭއްވުނު ކައުންސިލްގެ ބައްދަލުވުމުގަ ވަރަށް ތަފްސީލްކޮށް ވެސް އެބޭފުޅުން ފާހަގަކުރެއްވި ކަންތައްތައް. އާދެ، އެގޮތުން މި އެންމެ ބޮޑުވެގެން، އެންމެ ބޮޑުވެފަ މިއޮތް އެއް މައްސަލައަކީ ހަމަ ނަރުދަމާ ނުނިމިގެން މި ދާ މައްސަލަ. އަޅުގަނޑު ހަމަ މި ދަތުރުގެ އެއް ބޭނުމަކީ މިހެން ހުރި ކަންކަމުގަ ތިބޭފުޅުންނަށް ޔަގީންކަން ދިނުން. މި ނަރުދަމާގެ މައްސަލަޔަށް މި ދިމާވެފައި މި މަޝްރޫޢު ނުނިމިގެން ގޮސްފަ މި މައްސަލަޔަށް އެއްކޮށް އެ މައްސަލަ ހައްލުކޮށްދީ، އެ މަސައްކަތް ކުރެވޭނެ ގޮތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ހަމަޖައްސަދީ، ލަސްތަކެއް ނުވެ، އަލުން ފަށާދީ، ބާރު ސްޕީޑުގަ ގެންގޮސް ނިންމަދޭނަން. އެ ޔަގީންކަން ދޭން. އެ މަސައްކަތް ހަމަ ނިމޭ ތަނުން އިރާދަކުރެއްވިޔާ މަގު ހެދުން މަސައްކަތް ފަށާދޭނަން. އެވެސް ސޮއިކޮށްފައި މަޝްރޫޢެއް. އެހެން ނަމަވެސް، މަގު ހެދުން ކޮންމެ ގޮތެއް ފެށޭނީ ނަރުދަމާ ނިމިގެން ކަމުގަ ވާތީ، މި ދެންނެވި ގޮތަށް ނަރުދަމާ އަވަހަށް ނިންމަދީ، ދެން ހަމަ ނިމޭ ތަނުން މަގުގެ މަސައްކަތް ހަމަ އެ ސްޕީޑުގަ ފަށާދީ ނިންމަދޭނަން. އެ ޔަގީންކަން ވެސް ދެން. އާދެ، ގިރާ ސަރަހައްދުގެ މައްސަލަޔަކީ ހަމަ އިންތިހާއަށް ބޮޑުވެފައި މައްސަލައެއް. ކައުންސިލުން އެ ހުށައެޅުއްވި ގޮތް އަޅުގަނޑަށް ހަމަ ވަރަށް ކަމުދޭ. ދާއިމީ ރަނގަޅު ޕްލޭނެއް ހެދެންދެކަށްވެސް މިހާރުވެސް ވަގުތީ ހައްލެއް ގެންނަން ޖެހޭ ކަމެއް ކަމުގަ ވާތީ، ކައުންސިލާ ގުޅިގެން ކޮންސްޓްރަކްޝަން މިނިސްޓްރީ މަސައްކަތްތަކެއް ކުރިއަށް މި ދުވަސްތަކު ކުރައްވާނެ. ކޮށްގެން ކައުންސިލްގެ ވެސް އެހީތެރިކަމާއެކީގަ ކައުންސިލްގަ ހުރި ހިލައިގެ ބޭނުން ކޮށްގެން ވަގުތީ ހައްލެއް ގެނައުމުގެ މަސައްކަތް ކޮންސްޓްރަކްޝަން މިނިސްޓަރު ކައުންސިލާ ގުޅިގެން ފައްޓަވާނެ. އެހެންވީމަ، އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އެކަމުގަ ތިބޭފުޅުންނާ އެކުގަ މަސައްކަތްކޮށް ވަގުތީ ހައްލެއް ގެނެސްދެވޭނެ ކަމަށް. ގެނެސްދޭނަން އިރާދަކުރެއްވިޔާ ހަމަ ގެނައުމާއެކީގަ ދާއިމީ ގޮތެއްގަ އެ މައްސަލަޔަށް އެންމެ ރަނގަޅު ހައްލެއް ގެނައުމުގަ ވެސް ސަރުކާރުން ފުރިހަމަ އެއްބާރުލުންދީ ހުރިހާ ކަމެއް ފަހިކޮށްދީ އެކަން ކޮށްދޭނެކަން އަޅުގަނޑު ދަންނަވަން. އާދެ، މި ދެ މައްސަލަޔަކީ ފެނާ، މާފުކުރޭ، ނަރުދަމާޔާ މަގުގެ މައްސަލަޔާ ގިރާ ސަރަހައްދުގެ މައްސަލަޔަކީ ހަގީގަތުގަ މިރަށުގެ ރައްޔިތުންނަށް ގިނަ ދުވަސްތަކެއް ވެގެން ގޮސް ނުނިމި ހުރުމުގެ ސަބަބުންނާ އަދި އެކަމުގެ ސަބަބުން ލިބޭ އުނދަގުލާ ހެދި އެންމެ ބޮޑެތި މައްސަލަތައް ދިމާވާ، އުނދަގޫތައް ދިމާވާ މައްސަލަތައް. އެހެންވީމަ، މިކަންކަމަށް އެ ދޭންވާ އެންމެ ސަމާލުކަން އެންމެ ބޮޑަށް ދީގެން އިރާދަކުރެއްވިޔާ މިދެންނެވި ގޮތަށް ކޮށްދޭނަން. ދެން އެއާ އެކީގަ ދެން ހުރި މައްސަލަތަކަށް ވެސް ހައްލު ގެނައުމަށް ކަންކަން ހަމަ ކުރިއަށް ގެންދާނަން. އާދެ، އަޅުގަނޑު ވަރަށް ގިނަ ފަހަރު މިހާރު ބައްދަލުވުންތަކުގަ ދަންނަވަމުން ދަން، މި އަހަރަށް މި ފާސްކުރި ބަޖެޓް ތަންފީޒު ކުރުމުގަ އަދި ޕްލޭން ކޮށްފަ އޮތް ގޮތް ތަރުތީބު. އޭގެ ތެރެއިން އެންމެ އިސްކަމެއްދޭ ކަމަކީ ހަމަ ގެދޮރުގެ މައްސަލަ ހައްލު ކުރުން. ދެން އެއާ އެކީގަ ތައުލީމީ ދާއިރާއަށް ރަށްރަށުގަ ކުރަން ހުރި ކަންކަން ކުރުމަށް، ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުން. އާދެ، މިރަށުގެ ސިއްހީ މަރުކަޒުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ ލެބޯޓްރީ، ހަގީގަތުގަ ލެބޯޓްރީއެއް ގޮތުގަ ލެބޯޓްރީއަށް ބޭނުންވާ ވަސީލަތްތައް ގާއިމްކޮށް، އަދިވެސް އެހެން ވަސީލަތްތައް، ތަކެއްޗާ ހިއުމަން ރިސޯސަސް ގޮތަށް ބޭނުންވާ ހުރިހާ ކަމެއް ފުރިހަމަކޮށްދިނުމާ އެކީގަ، ލެބޯޓްރީއާ އެކީގަ ސިއްހީ މަރުކަޒުގެ ފެންވަރު ރަނގަޅުކޮށް، 24 ގަޑިއިރު ހިންގޭ ތަނަކަށް ބަދަލުކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކޮށްދޭނަން. އެކަން އަޅުގަނޑުމެން ހާސިލް ކޮށްދޭނަން. ހަމަ އެއާއެކީގަ ސްކޫލަށް މަލްޓިޕާޕަސް ހޯލެއް އިތުރުކޮށްދިނުން މަސައްކަތް މިއަހަރު ތެރޭގަ ފަށާދޭނަން. އާދެ، އަޅުގަނޑު ގެދޮރުގެ ވާހަކަ ތަންކޮޅެއް ފަހުން ދައްކާނަން. އާދެ، ޒުވާނުންނަށް ބޭނުންވާ ކަންކަމަކީ ހަމަ ބަޖެޓުގެ ތެރޭގަ މިއަހަރު ތަންފީޒު ކުރުމަށް ކަނޑައަޅާފަ ހުރި މަޝްރޫޢުތަކުގެ ތެރޭގަ ހަމަ ވަރަށް މުހިއްމު ދާއިރާއެއް. މި ރަށް ފަދައިން ހަމަ ވަރަށް ގިނަ ރަށްތަކުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން ޒުވާނުންގެ މަރުކަޒުތަކުގަ ވަސީލަތްތައް ހަމަ ކުރެވިފަ ހުންނަ މަރުކަޒުތަކެއް ގާއިމްކޮށްދިނުމަށް، އެކި ރަށްތަކުގަ އެކި ނީޑްސް ހުރި ކުޅިވަރުތަކަށް. އެގޮތުން މިރަށުގަ ވޮލީ ކޯޓުގެ މަސައްކަތް އަލުން ފަށާ ނިންމަދިނުމާ އެކީގަ ފުޓްސަލް ދަނޑު، ކުރީގެ ދަނޑުގެ މަރާމާތުގެ މަސައްކަތް ކުރުމާ، ފުޓުބޯޅަ ދަނޑުގަ ޓާފް އެޅުމާ، މިހެން ގޮސް ކަންތައްތައް އެބަހުރި ކުރަން. އެހެންވީމަ ޖުމްލަކޮށް މިރަށުގެ ކުޅިވަރާ ޒުވާނުންގެ ދުޅަހެޔޮކަމާ ގުޅިފައިވާ މިދެންނެވި ކަންކަން ހިމެނޭހެން ރަށަށް ބޭނުންވާ ކަންތައްތައް މިއަހަރު ތެރޭގަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ކަމާބެހޭ ވުޒާރާ މެދުވެރިކޮށް ފައްޓަދީ ކުރިއަށް ގެންގޮސްދޭނަން. އާދެ، ބަނދަރުގެ ވާހަކަ. އަޅުގަނޑު ހަމަ ހަނދާން އެބަހުރި އެންމެ ފުރަތަމަ ކޮޅުގަ އޭރުގަ ވަޒީރެއް ގޮތު ހުރިއިރުގަ ކުރަންޖެހުނު އެއް މަސައްކަތަކީ ހަމަ މި ރަށުގެ ބަނދަރަށް ކޮންމެސް ކަހަލަ ހައްލެއް ގެނައުން. އިރާދަކުރެއްވީތީ ވަރަށް އުފާކުރަން މިދިޔަ އަހަރުތަކުގެ ތެރޭގަ މިވަރަށް ތަރައްގީއެއް އޮތީމަ. ދެންވެސް ރަށުގެ ކުރިއެރުމާ އެކީގަ ހަމަ ކޮންމެ ރަށަކަސް އޭގެ ޒާތުގަ ބޭނުން ޖެހޭ ކަމެއް އެ ހެދިފަ އޮންނަ ބަނދަރަށް އިތުރު ތަރައްގީ ގެނައުން. އިތުރު ތަރައްގީ ގެނައުމަކީ ހަމަ ރަށަށް އިޤްތިޞާދީ ގޮތުން ވެސް އަދި އަރާ ފޭބުމާ ހުރިހާ ގޮތަކުން ވެސް ބޭނުން ކަމެއް. އެހެންވީމަ ބޭރު ތޮއްޓަށް ބޭނުންވާނެ ކުރެވިދާނެ ކަންކަން ބަލާ، ގެނެވިދާނެ އެންމެ ރަނގަޅު ހައްލެއް ޓެކްނިކަލީ ވަކިން ފާލަމެއް ގޮތަށް ހަދާން ކަމުގަ ވަންޏާ އެގޮތަށް ކޮންމެވެސް ރަނގަޅު ހައްލެއް ގެނެސްދީ އިތުރަށް މި ބަނދަރުގެ ޖާގަ އެ ބޭނުން ކުރެވޭ ގޮތުގެ ޖާގަ، ބޭނުން ކުރުމަށް އޮންނަ ޖާގަ އިތުރު ކުރުމަށްޓަކާ ރަނގަޅު ހައްލުތަކެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ގެނެސްދޭނަން. އެކަން ވެސް ހަމަ ޔަގީންކަމާއެކީ ދަންނަވަން. އާދެ، ކުނި މެނޭޖް ކުރުން. ކުނި މެނޭޖް ކުރުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކައުންސިލުން ފަށާފަވޭ. އެކަމަށް ބޭނުންވާ އެހީތެރިކަން އިރާދަކުރެއްވިއްޔާ މާލީ ގޮތުން ބޭނުންވާ އެހީތެރިކަން އަދި އެހެން ވަސީލަތްތަކުގެ ގޮތުން ބޭނުންވާ އެހީތެރިކަން ވެސް ފޯރުކޮށްދޭނެ. ސަބަބަކީ އަޅުގަނޑު ކަނޑައަޅާފައި އެންމެ މުހިއްމު ސިޔާސަތެއް މި ތެރޭގަ، 2025 ތެރޭގަ ނިމެންވާއިރަށް، މިހާރު ނިމުމުގެ ކުރިން މުޅި ރާއްޖޭގެ ހަމަ ހުރިހާ ރަށެއްގެ މި މައްސަލަ ހައްލު ކުރުން. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު އެމްބިޝަސް، އެހެންނަމަވެސް އެޗީވް ކުރާނެ ޓާގެޓެއް އިރާދަކުރެއްވިއްޔާ. މޭގެ ތެރެއިން މި ރަށަށް ބޭނުންވަނީ މާލީ ގޮތުން ބޭނުންވާ އެހީތެރިކަން، ކަންތައްތައް ކައުންސިލުން ކުރުމަށް، އަދި ވަސީލަތު ގޮތުން ދެން މަދުވާ ކަންކަން ފުރިހަމަ ކުރުމަށް. އެހެންވީމަ އެއީ މި ރަށުގަސް ހައްލުވެގެން ދާނެ ކަމެއްކަން ހަމަ ޖުމްލަ ގޮތެއްގަ ހަމަ ހުރިހާ ރަށެއްގަ ވެސް ހައްލު ކުރާނެ ކަމެއް ކަމުގަ ވާތީ އެކަން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، މިކަންކަމާ އެކީގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ގެދޮރުގެ ވާހަކަ. އާދެ، ރާއްޖޭގެ އެންމެ ގިނަ ރައްޔިތުންނަށް، އެންމެ ގިނަ ރައްޔިތުންނަށް ހަމަ އެންމެ މުހިއްމީ ގެދޮރުގެ މައްސަލައިން ހައްލެއް އައުން. ބޯހިޔާވަހިކަމެއް ރަނގަޅު ގޮތުގަ ލިބިގެން ދިޔުން. އެއީ އަޅުގަނޑަށް ހަމަ ޔަގީން ކަމެއް ކަމުގަ ވާތީ، އެންމެ މުހިއްމު ސިޔާސަތެއް ގޮތުގަ މެނިފެސްޓޯގަސް އެކަން ކަނޑައެޅި. އަދި އަޅުގަނޑުމެން މިއަހަރަށް މި ފާސްކުރި ބަޖެޓުގަ ވެސް އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އެކަން ކަނޑައެޅި. މިއަހަރުގެ ބަޖެޓުގެ ތެރެއިން ގެދޮރުވެރިކަމަށް އެކި ކަންކަން އެބަ ފަހިކޮށްދެން. އެއްކަމަކީ މިރަށް ފަދައިން ހަމަ ރާއްޖޭގެ ހަމަ ކޮންމެ ރަށެއްގަ ވެސް ކުރިއަށް ގެންދެވޭނެ ފުރުސަތެއް. އެއީ އަޅުގަނޑުމެން ފަށާފަ މިއޮތް ފުރުސަތު މިހާރު ހުޅުވާލާފަ އޮންނާނެ. ތިބޭފުޅުން ވެސް ހަމަ އެއަށް އެޕްލައި ކުރެވޭނެ. 5% އިންޓްރެސްޓުގަ، އެއީ އިސްލާމިކް ފައިނޭންސް، 5% އިންޓްރެސްޓުގެ ހައުސިން ލޯން ސްކީމެއް. ބޭންކްތަކުން އާއްމުކޮށް 10-12%ގަ ލިބޭނެ. އަދި އިކުއިޓީ ބަހައްޓަން ޖެހި ވަރަށް އަގުބޮޑު ވާނެ ހައުސިން ލޯން. އެހެންވީމަ ސަރުކާރުން އަޅުގަނޑުމެން މެނިފެސްޓޯ ކަނޑައަޅަން މި ފެށީ 5%ގަ އިކުއިޓީ ބަހައްޓަން ނުޖެހޭ ވަރަށް ލުއި ލޯން ސްކީމެއް. އެ ލޯން މިރަށުގެ ރައްޔިތުންނަށް ވެސް ނެންގެވޭނެ. ނަންގަވައިގެން ތިބޭފުޅުންގެ އަމިއްލަ ގޯތީގަ އަމިއްލަފުޅަށް ބޭނުންވާ ޑިޒައިނަކަށް އެ ލޯންގެ ބޭނުންކޮށްގެން ގެ ބިނާ ކުރެވޭނެ. އެއީ އޭގެ ބޭނުމަކީ. އެހެންވީމަ އެ ފުރުސަތު މިރަށުގެ ރައްޔިތުންނަށް ވެސް އެބައި މިހާރު އެޕްލައި ކުރައްވައިގެން މިއަހަރުގެ ބަޖެޓުގެ ތެރޭގަ އަދި ކުރިއަށް އަންނަ ކޮންމެ އަހަރެއްގެ ބަޖެޓުގެ ތެރޭގަ ވެސް 1000 މިލިއަން ރުފިޔާ، 1 ބިލިއަން ރުފިޔާ ކަނޑައެޅިފައި ވަނީ މި ލޯން ސްކީމަށް. އަދި ރިވޯލްވް ކުރެވޭ ފަންޑުގެ ތެރެއިން ހަގީގަތުގަ 2 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާގެ ލޯނު މިއަހަރު އޭގެ ތެރެއިން ދޫކުރާނެ. އެހެންވީމަ އެއީ މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއް މިރަށް ހިމެނޭ ގޮތަށް ފަޅު ކޮށް ހުރި ގޯތިތަކުގަ ނޫނިޔާ ފަޅު ނޫނަސް ތިބޭފުޅުންގެ އަމިއްލަ ގޯތީގަ ގެ އެޅުމަށްޓަކާ އެ ލޯން ނެންގެވޭނެ. 5% އިންޓްރެސްޓް އިކުއިޓީއެއް ބަހައްޓާކަށް ނުޖެހޭނެ. ދެން ވަރަށް ލުއި ޓާމްސްތަކެއް ހުންނާނެ. އެހެންވީމަ ތިބޭފުޅުންނަށް އެފޯޑް ކުރެވޭނެ. އަތްފޯރާ ފަށުގެ ލޯން ސްކީމެއް މީ. އަނެއްކާ އިސްލާމިކް ފައިނޭންސް މޮޑެލްގެ ލޯން ސްކީމެއް. އެހެންވީމަ އެއްވެސް ވަރަކަށް ދީނުގަ ހުއްދަ ނޫން އެއްވެސް ކަމެއް ނުހިމެނޭ. އެހެން މި ލޯން ސްކީމްގެ ބޭނުން ހިއްޕަވާ. ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު މި ދަންނަވާލަނީ މީ ރަނުގެ ފުރުސަތެއް. ތިބޭފުޅުންގެ ގޯތީގަ ގެދޮރު ބިނާކުރުމަށް، އަމިއްލައަށް ގެއެއް އެޅުމަށް މި ލޯނު ނެންގެވޭނެ. ކޮންމެ އަހަރެއްގެ ބަޖެޓުން 1000 މިލިއަން ރުފިޔާ އިތުރަށް ކޮންމެ އަހަރަކު އިތުރު ކުރެވޭނެ. އަދި އެ ރިވޯލްވް ކުރެވޭ ފަންޑަކަށް ވާތީ އިފެކްޓިވްލީ މޯ ދޭން 2 ބިލިއަން، 2 ބިލިއަނަށް ވުރެ ގިނަ ރުފިޔާގެ ލޯނު ކޮންމެ އަހަރަކު އިތުރަށް ދޫކުރެވޭނެ. ހުރިހާ ބޭންކްތަކާއެކީ އަޅުގަނޑު ސޮއިކޮށްފައި އޮތީ މިހާރު. ރާއްޖޭގަ ހުރި މައިގަނޑު ހުރިހާ ބޭންކްތަކާއެކީ ސޮއިކޮށްފައި އޮތީ މިހާރު. އެހެން މީ ފަށާފަ ސްކީމެއް. އަޅުގަނޑުމެންނަށް އަދި އެހާ ބޮޑަށް މާކެޓް ނުކުރެވޭތީ ކަންނޭ ރައްޔިތުން އެހާ ބޮޑަށް ސާފު ނުވަނީ. އެހެންނަމަވެސް އަޅުގަނޑު އުއްމީދު ކުރަން މިރެއަށްފަހު ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ސާފުވެވަޑައިގަންނަވާނެ ކަމަށް. ތިބޭފުޅުންގެ އަމިއްލަ ގޯތީގަ ގެއަޅަން މި ލޯން ސްކީމްގެ ބޭނުން ހިފޭނެ. ދެން އެކި ދާއިރާތަކުގަ މިދެންނެވީ ރާއްޖޭގެ އެކި ރަށްތައް އަޅުގަނޑުމެން އެކި ބޭންޑްތަކަށް މި ލޯންގެ އަދަދު ތަފާތުވާނެ. އެ ތަފްސީލު އަޅުގަނޑު މިރޭ ކޮންމެހެން ދޭކަށް ނޫން. މައިގަނޑު ގޮތެއްގަ މި ލޯން ނެންގެވޭނެ ކަމަށް، އިސްލާމިކް ފައިނޭންސް ލޯން ސްކީމެއް ކަމަށް، 5% އިންޓްރެސްޓް ކަމަށް މި ހުރިހާ ވާހަކައެއް މި ދަންނަވާލީ. ދެވަނަ ގޮތަކީ މިއަހަރުގެ ބަޖެޓްގެ ތެރެއިން ހައުސިން މަޝްރޫއު ހިންގުން. އަޅުގަނޑު ކެމްޕޭން ތެރޭގަ އެކި ރަށްރަށުގަ ހުންނާނެ ވައުދެއް އެކި އަދަދުތަކަށް ހައުސިން ޔުނިޓް އަޅައިދޭން. އެ މަޝްރޫއުތައް އަމަލީ ގޮތުން ފެށުމަށް މިއަހަރުގެ ބަޖެޓުގަ 1600 މިލިއަން، 1.5 ބިލިއަން ރުފިޔާ އޮތީ ހިމަނާފަ. އަދި ދެން އަންނަ އަހަރުވެސް، ދެން އަންނަ އަހަރުވެސް، އަދި ދެން އަންނަ އަހަރުވެސް. ކޮންމެ އަހަރަކު އިތުރަށް 1.5 ބިލިއަން ހިމަނާނެ. އޭގެ ބޭނުމަކީ ހައުސިން ޔުނިޓްތައް އެކި ރަށްރަށުގެ އެކި ގޮތަށް ބޭނުންވަނީ. ރޯ ހައުސް އަދި ފްލެޓް އެކި ގޮތްގޮތަށް އެކި ރަށްތަކުން ބޭނުންވަނީ. އަޅުގަނޑު ވައުދުވެފަ ހުންނާނެ ކެމްޕޭން ތެރޭގަ ވަރަށް ގިނަ ރަށްތަކުގެ ގޮތަށް އަޅައިދޭން. އަދި ވައުދު ނުވިޔަސް މިގޮތަށް ރައްޔިތުންނާ ބައްދަލުވެ، ކައުންސިލްތަކާ ބައްދަލުވެ، ރައްޔިތުން އެދޭ ކަންކަން އަޅުގަނޑާ ހިއްސާ ކުރުމުން އެކަމަށްވެސް ޖާގަ ދީ ހަމަ މި ހައުސިން މައްސަލަ، މި ގެދޮރުގެ މައްސަލައަށް ހަގީގީ މާނައިގަ ދާއިމީ ހައްލެއް ގެނެސްދިނުމަށްޓަކާ ބަޖެޓުގަ އެހާ އިސްކަމެއް މިދެނީ. ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކީ މި ދައުރު ނިމޭއިރުގަ ހައުސިންނަށް ގެދޮރުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ލިބިފަވާ، އެ ފުރުސަތު ލިބިފަވާ ރައްޔިތަކަށް ހެދުން އަޅުގަނޑުގެ އަމާޒަކީ. އޭގެ މާނަޔަކީ ގެދޮރު އަޅުގަނޑުމެން އަޅާ ދީފަ ގެއެއް ލިބުން. ނޫނިޔާ މިދެންނެވި ލޯން ސްކީމްގެ ތެރެއިން އެ ފުރުސަތު އެމީހަކަށް ފަހިކޮށްދީފަ އޮތުން. ނޫނިޔާ ދެންވެސް އަދި މާލެ ސަރަހައްދުގަ ހާއްސަ އިތުރު މަޝްރޫއުތައް އެވަނީ ފެށިފަ. އެގޮތުން މުޅި ރާއްޖޭގަ މިގޮތަށް ހައުސިން މަޝްރޫއުތައް ހިންގި، އެކްސެސިބިލިޓީ ޓު ހައުސިން، ގެދޮރަށް ފުރަތަމަ ގެޔަށް، އެމީހާގެ ފުރަތަމަ ބޯހިޔާވަހިކަމަށް ފުރުސަތު ލިބިފަވާ ރައްޔިތެއްކަން ކޮންމެ ރައްޔިތަކީ ހެދުން. އެއީ އަޅުގަނޑު ކެމްޕޭންގަ ވީ ވައުދު. އެ ވައުދު ފުއްދަން މި މަސައްކަތް މި ކުރަނީ. އެކަން އިރާދަކުރެއްވިޔާ ފުއްދޭނެ. ފުއްދުމަށް ކޮންމެ އަހަރެއްގެ ބަޖެޓުގަ އެންމެ އިސްކަމެއް މި ދެނީ ހަމަ ގެދޮރަށް. އެހެންވީމަ މިރަށުގެ ރައްޔިތުންނަށް މި ފުރުސަތު އެބައޮތް. އެހެންވީމަ ތިބޭފުޅުން ހަމަ އެ ލޯން ސްކީމަށް އެޕްލައި ކުރައްވައިގެން އަމިއްލަ ގޯތީގަ ގެދޮރު އެޅުމުގެ މަސައްކަތް ހަމަ ފައްޓަވަންވީ. އަދި މި ރަށުގަ ކުރިއަށް އޮތް ތަނުގަ އިރާދަކުރެއްވިޔާ ބިން ހިއްކި އިތުރު ޖާގަ ލިބިގެން ދާ ވަރަކުން ހައުސިން ޔުނިޓް ވެސް އަޅުގަނޑުމެންނަށް އަޅައިދެވޭނެ. އެހެންވީމަ އެ އުއްމީދީ ވާހަކަސް ދަންނަވާލަން. އާދެ. އަޅުގަނޑުމެން ރައްޔިތުން ބޭނުންވަނީ ތަރައްގީ. ތަރައްގީއަކީ ރައްޔިތުންނަށް ކޮންމެހެން ސަރުކާރުން ކޮށްދޭން ޖެހޭނެ ކަމެއް. މިދެންނެވި ގޮތަށް ގެދޮރު ބިނާކޮށްދިނުމަށް ބަނދަރުތަކާ، މަގުތަކާ، ސްކޫލްތަކާ، ހޮސްޕިޓަލް މިހެން ގޮސް މިފަދަ ހުރިހާ އުމްރާނީ ތަރައްގީއެއް ރައްޔިތުންނަށް ގެނެސްދޭން ޖެހޭ. އަޅުގަނޑުގެ ސިޔާސަތަކީ ތަރައްގީ ޔަގީންކޮށްދިނުން، ތަރައްގީގެ ނަތީޖާ ހަގީގީ މާނައިގަ ނެރެދިނުން. އެ ތަރައްގީ ގެންނަމުން ދާއިރުގަ ގައުމުގަ ހަމަޖެހުން ވެސް ގާއިމްވެފަ އޮތުން. ހަމަޖެހުން އޭގެ ފުރިހަމަ މާނައިގަ ގާއިމްވެގެން ދިޔުން. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މި ނިމިގެން މިދިޔަ 14 ވަރަކަށް މަސްދުވަހުގެ ތެރޭގަ ގައުމުގެ ހަމަޖެހުން އަޅުގަނޑުމެން އޮތީ ގާއިމް ކޮށްފަ. ގައުމުގައި ނުހިނގާ ބަދަލުހިފުމުގެ ރޫހުގެ އެއްވެސް ކަމެއް. އަޅުގަނޑުމެންނެއް ނުހިނގާނަން ބަދަލު ހިފާކަށް އެއްވެސް ކަމެއް. ސިޔާސީ ވާދަވެރިކަމުގެ ތެރެއިން އެއްބަޔަކަށް އަނިޔާކޮށް، ސިޔާސީ ވިސްނުމުގެ ތެރެއިން ގެންގޮސް ހައްޔަރުކޮށް، ޖަލަށްލާ، އުނދަގޫކޮށް ހެދުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން. އަޅުގަނޑު އެކަމަށް ވައުދުވިން އެކަން އެގޮތަށް ނުހިނގާނެ ކަމަށް. މި ގައުމުގަ އަޅުގަނޑެއް އިރާދަކުރެއްވިއްޔާ ދުވަހަކުވެސް ސިޔާސީ ގޮތުން އެއްވެސް މީހަކަށް އަނިޔާ ނުކުރާނަން، ބަދަލު ހިފުމެއް ނޯންނާނެ. ހަމަޖެހުން ހަގީގީ މާނައިގަ މި ގައުމުގަ އޮންނަން އަޅުގަނޑު ބޭނުންވާތީ. ހަމަޖެހުން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަވެސް ތަރައްގީ ގެނެސްދޭ ކަމަށް ވަންޏާ، ތަރައްގީގެ ފުރިހަމަ ނަފާ ރައްޔިތުންނަށް ލިބޭނީ ގައުމުގަ ސްޓެބިލިޓީ އޮވެގެން، ހަމަޖެހުން އޮވެގެން. ރައްޔިތުންގެ ކިބައިން އަޅުގަނޑު އެދެނީ މި ހަމަޖެހުމުގަ ގައުމު ކުރިއަށް ގެންދިޔުމުގަ ފުރިހަމަ އެއްބާރުލުން ދެއްވުމަށް. އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް މުހިންމީ މި ގައުމަކީ ހަމަޖެހިގެން، ހަމަޖެހުން ގާއިމްވެފައި ގައުމަކަށްވާން. އަޅުގަނޑުމެންގެ ގައުމަށް ތަރައްގީ އޭގެ ހަގީގީ މާނައިގަ ގެނެސްދެވިގެން ދާނީ ވެސް މި ހަމަޖެހުމާ އެކީގަ. ހަގީގީ މާނައިގަ މި ދެންނެވީ ވަށާޖެހިފައިވާ ތަރައްގީއެއް އަޅުގަނޑު ބޭނުންވަނީ ގައުމަށް އަންނަން. އަޅުގަނޑުމެންގެ މި ދެންނެވި އުމްރާނީ ތަރައްގީތަކާ އެކީގަ އަޅުގަނޑުމެންގެ ވިސްނުން ތަރައްގީވެ، އަޅުގަނޑުމެންގެ އަޚްލާގު ތަރައްގީވެ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ އުޅުންތަކާ ގުޅުންތައް ހެޔޮމަގުން ތަރައްގީވެގެން ގޮސް އޮންނަ ވަށާޖެހޭ ތަރައްގީއެއް ހާސިލްވާން. އެހެންވީމަ މި މަގުން އަޅުގަނޑުމެން ކުރިއަށްދާއިރު މި ގައުމުގަ ހަމަޖެހުން އޮވެގެން ކުރިއަށްދާން ޖެހޭނެ. އެއީ އަޅުގަނޑު ޔަގީން ކުރާ ކަމަކީ. އަދި އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަސް އެކަން އެގޮތުގަ ދާނީ. އެހެންވީމަ މި ގައުމުގަ މިގޮތަށް އަޅުގަނޑުމެން ރައްޔިތުން އެދޭ ގޮތަށް، ރައްޔިތުން ގާތަށް އައިސް، ރައްޔިތުން ބޭނުންވާ ކަންކަން އޮޅުންފިލުވައި، ރައްޔިތުން އެދޭ ތަރައްގީ ރައްޔިތުންނަށް ގައުމުގެ ހަމަޖެހުން ގާއިމްކޮށްގެން ގެނެސްދިނުމުގަ ރައްޔިތުން އަޅުގަނޑާ އެކީގަ އެންމެން އަތުކުރި އޮޅާލައި، ޤައުމީ ވިސްނުމެއްގަ އަދި ފަރުދީ ވެސް ވިސްނުމެއްގަ މިކަމުގަ އެއްކޮށް ތިއްބެވުމަކީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ކޮށްދެވޭ އަދި ގައުމަށް ކޮށްދެވޭ ވަރަށް މުހިންމު ކަމެއް. މި ގައުމުގަ ސިޔާސީ ފަރާތްތަކުން އަދި އެނޫން ވެސް ބަޔަކަށް މި ހަމަޖެހުން ނަގާލުމަކަށް އަޅުގަނޑެއް ޖާގައެއް ނުދޭނަން. އެއްވެސް ފުރުސަތެއް އެކަމަކަށް ނުދޭނަން. އެކަމަށް އެއްވެސް ބަޔަކު އެއްވެސް ކަމެއް ކުރަން މަސައްކަތްކޮށްފި ނަމަ، އަޅުގަނޑު އެކަން ޤައުމީ ވިސްނުމެއްގަ ހުއްޓުވާ، ގައުމުގެ ހަމަޖެހުން ޔަގީން ކުރާނަން. އެ ވާހަކަ އަޅުގަނޑު ހަމަ ވަރަށް ސާބިތުކަމާއެކީ މި ދަންނަވާލަނީ. އެއީ އަޅުގަނޑު ބޭނުންވަނީ ހަގީގީ މާނައިގަ މި ގައުމަށް ކުރިއެރުން އަންނަން. އަޅުގަނޑުމެންގެ ދަރިންނަށް އުފާ ފާގަތި ދުވަސްތަކެއް ކޮންމެ ދުވަހަކުވެސް އިޙްސާސްވެގެންދާ. އަޅުގަނޑުމެންގެ ގައުމުގަ ކުރިއަށް އޮތް ދުވަސްތަކަކީ މިއަދަށްވުރެވެސް އުފާ ފާގަތި، ހަމަޖެހުން ގާއިމްވެފައި އުފާވެރި ގައުމަކަށް ވެގެންދާ. މިނިވަންކަން ކޮންމެ ދުވަހަކު އިޙްސާސްވާ، މިނިވަން ގައުމެއްކަން އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާއެކީ ގަބޫލުކުރާ ގައުމެއް ގޮތުގަ މި ގައުމު ކުރިއަށްދާ. އެހެންވީމަ، އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، އަޅުގަނޑުމެންގެ ގައުމުގެ ކަންކަން ކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީވެސް. ބޭރުގެ އެއްވެސް ގައުމަކަށް ރުޅިވެރިކަން ނުބާއްވާ އަޅުގަނޑުމެންނަށް ހެޔޮއެދޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ސިޔާދަތު ހިމާޔަތްކޮށްދޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކީ ވެސް ފަޚުރުވެރި މިނިވަން ގައުމެއްކަން ގަބޫލުކުރާ ނަމަ، ހަމަ ކޮންމެ ބަޔަކާ އެކީގަ ވެސް އަޅުގަނޑުމެންނަށް ފައިދާވާ ކަންކަމުގަ ކުރިއަށް ދިޔުމަކީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތަކުވެސް ބޭނުންވާނެ ކަމެއް. އެހެން އެގޮތުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރިއަށް ދާނެ. އަދިވެސް އެއްފަހަރު މާމެންދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ތިބޭފުޅުން ތި ބަހައްޓަވާ ގާތްކަމާ، ތި ބަހައްޓަވާ އޯގާތެރިކަމަށްޓަކާ. އަޅުގަނޑުގެ ދުޢާއަކީ މިރަށުގެ ތަރައްގީއަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތަކުގަ ކާމިޔާބީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަދި މުޅި ޤައުމަށް ވެސް ތަރައްގީ ގެނައުމުގަ، ވަށާ ޖެހޭ ތަރައްގީ ގެނައުމުގަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތައް ކާމިޔާބު ކޮށްދެއްވުން. އަޅުގަނޑުމެން ޤައުމުގަ ހަމަޖެހުން ގާއިމް ކުރެވި، މިނިވަން މުސްތަޤިއްލު ޤައުމެއް ގޮތުގަ މި ޤައުމު އަބަދުމެ ލެހެއްޓެވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަޅުގަނޑުމެން އެދެނީ މަނިކުފާނުގެ އިރުޝާދުގެ ދަށުން މި ރަށާއި މި ޤައުމަށް އަބަދަށް ފެހިކަން، ތަރައްގީއާއި ކުރިއެރުން. އާދެ، ދެން އޮންނާނީ ގައުމީ ސަލާމުން ޖަލްސާ ނިންމުން. ގައުމީ ސަލާމުގަ އެންމެހާ ބޭފުޅުން ބައިވެރިވެލެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދުއަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރު. މިހާ ހިސާބުން މި ބައްދަލުވުން ނިންމާލާނީ. އެންމެހާ ބޭފުޅުންނަށް އަމާން އުފާވެރި ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހާއްސަކޮށް މިވަގުތު މިރަށަށް ދިމާވެފައިވާ ބޮޑެތި މައްސަލަތަކަށް އުއްމީދީ ހައްލުތަކެއް ގެނެސްދެއްވާނެކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ދެއްވާފަ. އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ ހާއްސަކޮށް އަހަރުތަކެއް ވަންދެން މިރަށުގަ މެދުކެނޑިފަ ނުވަތަ ހުއްޓިފައި ނަރުދަމާ ނިޒާމްގެ މަސައްކަތް އަލުން ފައްޓަވާ ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންގޮސްދެއްވާ ނިންމަވާނެކަމުގެ އެ ޔަގީންކަން މިރަށުގެ ރައްޔިތުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ދެއްވާފަ. މީގެ އިތުރަށް މިރަށަށް ދިމާވެފައިވާ ރަށްގިރުމުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ލިބެންދެން ވަގުތީ ހައްލެއްގެ ގޮތުގަ ކައުންސިލުން ހުށަހަޅުއްވާފައިވާ ގޮތަށް، ބޮޑު ހިލަ ޖަހާ ވަގުތީ ހައްލެއް ގެނެސްދެއްވުމުގެ މަސައްކަތް ކަމާ ގުޅުންހުރި ވުޒާރާތަކާ ގުޅިގެން ސަރުކާރުން ކޮށްދެއްވާނެކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. އަދި އެއާއެކީގަ ހަމަ ރަށްގިރުމުގެ މައްސަލައެއް ވެސް ދާއިމީ ހައްލެއް ގެނެސްދެވޭނެހެން ކަންކަން ބައްޓަން ކުރައްވާ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް ރަށުގެ މަގު ހެދުމާ އަދި ހަމައެހެންމެ ހެލްތް ސެންޓަރަށް ދިމާވެފައިވާ ލެބޯޓްރީގެ މި ދަތިކަމާ މިކަންކަމަށް ވެސް ހައްލު ގެނެސްދެއްވާނެކަމުގެ އުއްމީދީ ވާހަކަފުޅުތައް ރައީސުލްޖުމްހޫރިއްޔާ މިރޭގެ މި ރަސްމިއްޔާތުގެ ތެރެއިން މާމެންދޫ ރައްޔިތުންނަށް މިވަނީ ދެއްވާފަ. މީގެ އިތުރަށް ވެސް އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ގައުމު ތަރައްގީ ކުރުމުގަ އެމަނިކުފާނު މައިގަނޑު ގޮތެއްގަ ގެންގުޅުއްވާ ވިސްނުންފުޅުތަކާ ސިޔާސަތުތަކާ ގުޅޭގޮތުން ވެސް މިވަނީ ވާހަކަފުޅު ދައްކަވާފަ. އެގޮތުން ރައްޔިތުންނަށް ތަރައްގީ އޭގެ ހަގީގީ މާނާގަ ހޯދަވާ ދެއްވުމަކީ އެމަނިކުފާނު އެންމެ އިސްކަން ދެއްވާ ކަންތައް ކަމަށާ، މީގެ ތެރެއިން ވެސް ހާއްސަކޮށް ރާއްޖޭގެ ބޮޑު އާބާދީއަކަށް މި ކުރިމަތިވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލު ކޮށްދެއްވުމަކީ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން، އަހައްމިޔަތުކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާނެ މަސައްކަތެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް ތަރައްގީ ކުރުމަށް މިކުރެވޭ މަސައްކަތްތަކާ އެކު އެކީގަ ގައުމުގެ ހަމަޖެހުން ގާއިމްވެފަ އޮތުމަކީ ވެސް މި ގައުމެއްގެ ހައިސިއްޔަތުން އެ ގައުމަކަށް މުހިއްމު ކަމަކަށް ވާއިރު، ގައުމުގެ ހަމަޖެހުން ނަގާލުމަށް އެއްވެސް ފަރާތަކަށް އެއްވެސް ފުރުސަތެއް ނުދެއްވާނެކަމުގެ ޔަގީންކަން ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މިރޭގެ މި ވާހަކަފުޅަށް ބަލާލާއިރު މިވަނީ ދެއްވާފަ. މި ޖުމްލަ ގޮތެއްގަ އަޅުމެންނަށް މި ޖަލްސާގެ ތެރެއިން ފާހަގަކުރެވުނު މުހިއްމު ކަންކަމަކީ، އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދުއަތޮޅުގެ ބައެއް ރަށްތަކަށް ފައްޓަވާފައިވާ މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފަހު މަންޒިލެއްގެ ގޮތުގަ މިއަދު ވަޑައިގެންފަ މިވަނީ ގާފް އަލިފް މާމެންދުއަށް. މާދަމާ ހިންގެވުމާ އަދި އިތުރު އެއް ރަށަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ ކަވަރޭޖް ވެސް އަޅުމެންގެ ޗެނަލްތައް މެދުވެރިކޮށް ވަގުތުން ގެނެސްދެވޭނެ ވާހަކަ ދަންނަވާލަމުން، ގާފު އަލިފު މާމެންދޫ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުމަށް މި ބޭއްވި ބައްދަލުކުރެއްވުމުގެ ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި އުފާވެރި ރޭގަނޑަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.